Welcome to PC Shah's channel. Min Pui Ro by Siam Kimi. Kuma chuan tumbu ring ka chua malam ka bi ngar ngar bok. Ti tau rual poi ni to lo ka nu chuan ti lak laka ka ti tau mi ka ti vin lar. Tawe tawe ron thau vat ro a ti vin that nu chuan ka in siam chamol mola ka thau chua ka jingkar bo ruak tha po hi man lo le ki ni mu thina a ti zom le zat nu min hau to su nu la ka ni ve to hi ka ti le chuan zalu tukina ron nui chua ka nu kamuma ka mule to nia thu tak zo ka ti le chuan ka bula ron thu tha a boite adam ro min sai pui du em a ti chuan ka chil ka lem khala tun na hian mang chia ka nei fowa ara phlak thin vio voin chu dor lo wang hak phote nui var var a ti chuan ka tho chuak thara ka in siam ngal miel miela dor lam ka pan ta nak naka ni jan ka mu ma ka mu mei chia kha tunge ni ka shemi alo a kut vo tak mai le chere me min ka ke von be tlat lai ka ngai tua chuan ka lu ka thing nok nok dor ka honga thom no then khat ka da chuak boka u fara zai ka play ngal zat bok chenu he yang zat man nge ron ti tu lam chu ka hoya ka va pan ngal vata nula senior lam ma ma sam kir buang thek mai hian crop top pakhat chu lo kenga a man zat ka ril nu chuan poisa min pe ngal zata a nuwa ding mei che za zum mel tak chu ka lo en le zau thin min dor tu nu chu kal liam thleng ka thlira a hnunga zui tu za zum hmel zet chu ka hrian hnu ang vio le ngal kanu polo thleng vata tifin alo ken te chu phor ngala ka ril tra me ma wang chon ka e ngal bor bor min pui ro ron ti tu chu en mang hleilo vin nu customer hilo puite ti in ka au lang langa ka lu ri fok customer anom lo hi kanu chona ti muk ka hoi kual vuta ka shenge yani a o tham chal mai khan eng ti nemon hi min tham er er mai ka ngai tu na niang ti in kai nem ta a tlai lama chuan kan nuin ho ma satura min ti wangin ka hole ta na na a in chung khalu vele sofa ka bok ngal thop min pui ro rang lutukin ka ding chuak ka beng cheri ni lo ka ngai tu na ni hek lo ka she chiang ani tunge ka o chu khur der der are vung vung mai minit som vel ngoi renga ka din nu chuan ka in thing hara chauka lutin ei rong bol turing ka in bua sai ngal ka phone ka phora pathian la playing ka zom root root mai bathroom lama tu in her hori ka shiata wang chuan ka nu lo ho to ni ka ringa ka tho veng de huai nu enge ka siamang iwan lo ho ma ka ti zom zat tuin her hori topa ma se tu man min chang lo ka tu khuma za mer mer maya ke hi dik lo na ka neyami tinge ka do jep ta ke me bathroom lam ka pan chat chata kong khar chu ka nam hung ri ai ri ya chuta me che pakhat mit meng dum vek mai sam thur bum dang lup mai le che re me mi nu ron mel kur aum dan la chu bok wak ti la ai nem kang ur bok si chuta min la ron ban do do le ngal ka au chuak thota ka tlu sop ngal noi ka lau lu tuk chu ka ngai tu na te chu to muk ring lu tukin ka au vak vaka chu mei che chu ka lama ron wak phei eng kim chu thim ngal muk kamit kamen chuan ka nu mel ka huma saber eng tin nge bathroom ai muthil theya ati chuan ka thil ton rap thlak lu tuk kha ka ngai tu chuak ngal uar uara lo nei min tuam ngal kanu ka kwa beta nu ka mu ram huai ara phlak lutuk ti in ka riat nok nok mu mang mai mai ni kha boite ti in ka sama chula chan tu min ka ang zuwa ma se ka ngoi ta jok lo mu ro ke ma nei rong kan bol mai nge ti in room chu chua sana ru ma chuan ke ma in ka om lo ti chu ka sa chiang vio mai kamu ma ka mu thin thil rap thlak tak tak hi chu hlau vio mai la mu manga ni miawa ka hara ka ngai tua zom ngai lo ma se ni chin mai ka ton kha chu mu manga ni hau lo
คุมาจวนก็อินทุลท่านะก็อินลูกคูบงาลมักก็ทันตะนะใส่ไม่ไม่เลงาลก็ไม่มีชิงวังวังอ่ะเจียงตะกินขาที่ราบคลากลุตุคารุนลังเลวอร์วอร์เซลซีก็ทุชวกท่าระก็ไงตัวนับวยน้อยวังจวนก็นิ่งตักเจ็ดก็รู้มาจังชวกินก็นวยรองบอลจุกปุยตาได้จันเรียกันไอ้ขมิ้นกันนูจวนกันขมทั้งโลกกระดำแล้วกันตูดทูสอยะจุยเวไม่กระดูเกมาอมให้กันลาวันนี่กันนูละจวนนินลงหากรถติดลัดเลยงานเกมาอิงกับอมตารานะยังงี้มาเราเคร่งตัวกับใบเสลุตุกวางเอกับอินสังมาร์เจวะมาเซทอมจุสอยลุอะไรเฮียนอะไรวงกับทีวีเอ็นไลกับติดโต๊ะปะกับรูมลำกับปันตาได้อะอาวุธกับทีวังจวนกับอินตัวมคอร์เลยังไงมันนี่ก็วันเอกฟูกับบุลาเฮียนมูเวนอมเชียงอันนี่กับโทปางไงเล่าเล่านั้นสั่งตุกินมินตัวมงาลมาเซ่หอยเล็ดกับจากลัดกับอินเฮระกับทิลมูวังจวนกับของงาลอดกับบุลาจวนกับมาอังเชียเล่ามูเวนิจูงุนเอ้เอ็มเฮียนมินเมล่าจุตาอาชุชัวกามินโกกินใจเอ็มเฮียนมินหนุ่ยตานิจูกับจะถ่ายตัวเล่าชิมกับละถอยมโปกับเชลูเอาชัวกับตุมาก็ชกแต่จุอินโหดลัดจุตากุจูมวยอันใดอินเบ่งเชงเล่าตัวรินมินตีอาจบเลจิลินาเมลจูรนินคลากงาลอาสามเล่มเตะเฮียนเจ้าเผาภาวะอามิจูดุมเล่เวกโตอากุจเจลุตุกไม่เล่วดเอเมไม่จวนกับไม่จูรงข่อยตากับลาวลุตุกจูจุนกับเจเฮียลิงกับเชียกับไม่มีชิงอากับคูนัสโตลุตุกมินปุยโรอารอนติชามชะละจุตากับเมงากับมาจวนขาทิลราบคลากลุตุกขาโลมโตโลไม่เช็ดเลยโรลจะจุมเมลเอเมเล่อเมเลนปัวคงไอ้ข้าลังไอ้ง่อยฮีเลวอมได้ตัวกัจเจลูกัเอ็นตบยังเตียงเงี้ยเมลอินคลากเลทุตังกัจเจลัดเลวกัมิตาตักชวนมินเมล่านี่เอเฮนูฮีขานูขานี่กัมุมังกัมุโตเลจิงละมากรโลเลตูจุยตูไงขานี่เอ็งติมเงี้ยกัปุยังเจกัโอจูคูเดอร์ไม่จุตากักุตารอนเจล่ากัเลวชิงสกก็เลือดโลเลงเจอาทิอาไม่ควงเฮียนกับมิดมูไลน่ะเบาได้อากาศเบาหนูชวนกับเจลูก็อมดานไงชวนก็อมตบมาเองนี่ขวดชาเอ็ดอดบกะลุยกะละสังหามันเตจ่าคอมวิวไม่ลุยอากาศริมเว่งไปอินโดนหักเลยล้านนี่ไม่มัลส้มรนทวัตเตกันหนูตักขี้จ้อเองเอะตีไปอินกับทวจุยจุยจิงการะริมตุยเนียกับบิงบุลารอนติสู้สู้เฮ้อุเรมรวดตีไปงกับวกัวงาลจดกันูเลวนุยฮักกับวางกับทะเลงาลมันสมทิ้งปุยวัลุมตาเจกันุยนาตีเลจวนเจ้ากากัดลานลุนงาลกับเบียลป่าเรมรวดตันเนียนกุมนี่กันินจีเวตัวกับตานจวนกับป่างันนี่จอกมาอันน้าวางเฮนจินกัวเริงอ่ะตุนจุ่มปอเลวโหตีกับเชาเลวไอ้ทิ้งปุ้ยชวนนะเศร้าที่ไปงเกศโซฟารัวละก็แล้วไงตัวไล่ตักเจนเนียที่อินกันนุยสักอะมันโสมอินในโต๊ะมายางที่อินกับกองอารันจินลูตานะภาษาในไทยกันละนิสิโลที่อินทิ้งปุ้ยชุกับเปะอินละช่างอินทุตักเฟียนมินเมล่ายังติดเงี้ยหุนางอาทิสับก็แล้วนุยฮักอะจอยก็สมเงี้ยนูปุ้ยอินมินเนียลฟิตละชักอะอาโหนูเรียลเทียโจเอินดอร์กัลตูริงกับอินเซียมฮาล่ะดาร์ทเลงาจวนินเอ็นินลิปสติกจูกับอินหน่อยเมียล่ะกัลฮับเลยจูกับริลรุงกับจอมเวเมียลกับอินหน่อยเจ้าจูกับดิ้งลัวยะมาเซดาร์ทเลงากับท่าจูอุลุกเอ็มเฮียนลิปสติกกับเราเลยอินหน่อยนี่จูกับนุ่งตอลดอร์อาวชัวกับตุมากับชกจูหนอบปีนังไม่เฮียนจิลมักทุ่งจุตาดาร์ทเลงากับท่าจูรันดิ้งนารันนุยวูรันนี่จูรูมาจังอินมันมอลุตุกิงกัดลานชัวกะกันนูเอโรเลววักลมาสะโตทุงเจ้ากะจวนกัดลานลูตะกะลาวลุตุกจุกัดรับปูร์ไม่ฟริชองอินตุยจุกัดลัดชัวกะกะอินคอลคอละกัดลันเตจุกัดสุเลเตเตอะกะรูมจุกัดมิลเลจกะกะฟอนกะวัลังอัมตะจวงเลวอินาจังจวนกัดชัวกวัตะดอลลัมกะปันตังอาละดอระกันนูบวยเอเมมาวิร์กัวเร่งจุปอนาจังอินกัดลีเลเตเตอะก
kanu hian ka pa thi tang hian ama chawi min en kola ata na har sat dan tur tek ngai tu neu neu ma se kami thla karuma ka thil ton kha lo lang le to avot ka ti thar ngal sung sung mai nu ilo buayem ti pai nga pui ve ngal wat wata tinge kha ti ngai ron in chei a ti chon ka thom hwa ka en na pathian le ka mu thom no kala ha mole ehe ai nilo ti in da thlang lian pui kan tara chon ka in thlek wang wang jingkara rem ro thai mu wang kha niang ti imrom fiam zawa nilo he hi nui za thlak mi alo ka kal don khan he tiang ka hare reng lo malsom lo wa ho phan mai ta che ka nu chona ti ngat ka lu ka thinga ka ho ngam teu lo storu ma khan size dang alo mem vente ti in ka nu chona phekhok kin lai chu min pe a phekhok da na lam chu ka en diet diet a thim deu wang ka dap deu dun dun mu har re uzek box pakhat ka mu chon nui var varing ka bana ma se box o zong ka ban lo sam ka juk tham fu chat ani chu ka lo lu tuk wang nge ka thla ngam mi lo ka thla na ron tla triam triam ma zoi muang ka thla ta a ka che son ngam hau lo bok ka khur zoi zoya ka ke ka che thu ta ka ma mi chu ron che ve rut ta hian ka om reng don nge ka tlan phut zo kang ka chil ka lem khola man mo lu tukin ka tlan chuak ngal cher ka mu ma sak bara chun ka thu nga la ka thin zon chu ka dom wang wang man som tia ka dara ron won tu chu ka en ngam lo kal bo ro khonga in ka ti khur dar dara engei chunga hian thlenga te in ka nu chu ka ma ron thu ni ama ka thola pa ngai thei meuk lo nu ram huai ka mu ka ti chuan zani mu thalo niang ta khan lo ma dam ro te in customer a buai pui ta da ya ka khu pa kiu ngating ka thil ton te chu ka ngai tua ka nung jang te chu hit thla chuai chuai hian ka ria tlai lama kan buai deu wangin in kan thlen chuan khuat him to viau ka nu ne nei rong kan bol wat wata ka ru ma kala lut lo ka hlaw ani chaw kan ei lain kan kom thlang adam lo thi wangin man mo lu tukin kan in ti fel zung zunga kei po ka ru ma in thlak ta lo chuan ka nu ru ma ka in siam zui mial mial kan thlen thlak chuan an lo om ve nial to a adam lo na rei ve to boka min chong hlom em em ran lo zo tlai var po kan tam ve khop mai kan thenom lo ka om tluang in en kan thu du na kan thu na thang chuan ruang hi mu thei chia chia le nga la ka doi lai ta kan i bok nen nuam lo ka ti viu kan malama hian tuk vera om boka thlaeng na chun thei thei hai kung chu lang chiang viu bok a kha to kin ga mel le zau zela a chan po chu thei hai ku nga chuan om an om mia walom tluang i chuan mu ve le hre ve ang pon om lo en lo tum vio mai la ka ma zo na ni mi si thei hai ku a zara tak chuan thu in ke ma mi rom mel kur hian ka shia ka om ati nuam lol lo tlar ma sa chu ol lava ka in son ngal ma ka rong om na ka nai sot thung kanu hi war e me mai hian lo tapani chu awa mak ve tiril ru chung chuan ka thle renga hok dak ti taka ka malo ka ruang om chu ka wa bi dek dek ka ka ding chuak ngal ka wa pan phei rok rok ani ber mai khuman mut nun na nei to lo ruang mu reng chu tu dang ni lovin ke ma ka nu chuan ka taksa te chu chu la a trap na sal tuk te chu khong ani chu ke ro ka din na nga ya ka dinga angai na shelo lu tuk le lau lu tuk inga khur dar dar mansom harte tia min soi tu wang chon ka har ko imu thluna sal tuk ka beng bula chon tluang i chon ron ti su su a kha kha mu mang im ni ni lo mu mang sat lia ni hau lo ka thi don ti na im ni ka thlan te chu ron nam chiem chiam a mo ruak wa chon min tham er er mu man lo zet chon ka om ta renga khuwa war ta tia chon ka ho ngal mia karuma kaluta ngoreng khuma ka thuwa khongai min ti boi to su khongai kal bo ro ka au tuar ani ber room ka lu tira khumbula ding mei chia kha la om ngei ti ka hretla tani min pui ro nang chawi ni thei ao chu trial ruai mai ka beng ka hupa ka mit si ru reng bok mal som ti boi reng che ka tum lo khongai ka thu sei lo ngai thlaro
กะมารอนดินวังกะมิดกะชิงไดสวยรกกะติคูร์ดาร์ดารากะมิงจูโจลุปุยนี่อะลุงเลียจังอะฮัลโหลเตะกันขวดจูอมนิงอะเหลี่ยมตาคานถากันนี่กะนูเลป้าตินินฉันนูคานกะป้าจวนเกยฮิมินอมปุยอะกะป้าจวนนูปุยดังอันนี่เลยอะนูในไงเลวกันนี่วางอินนูกันนี่จูกะลมเอ๊ะเมมะมาเซ่ทะเลเลวเตะบักกะตานูวางอินอมเลวกันนูชนจวนเกยฮิมินหุโมตะเอ๊ะเมมะกะป้าบุลาจวนโดตามินปุยินเกยฮิกุดมินทักตีเรียลชินกะป้าจินเบาไลนี่อะกันนู่จวนมีปะดังอมุดปุยไล่กับพ่อค่ะติจวนอ่ะเบียลป้าไงจู่มินปองสวลตีระจู่มินหนัวมินทัดตาเนี่มักตีลุตุกินทุสัยจู่ก็เลวง่ายทักกะระจู่ไม่เชียกิมังรัวเวลเมล่านัดนั่นเลยลุงไงนั่นเลวหลังจู่ก็ไล่นัดทาร์ตาริโอกระวังจู่ขามันไปอ่ะตูนแข็งเฮียนันลังมุเลวกะป้าจวนปะสัลกะอูมังอ่ะง่ายินมินจวนตุ้มเลววะกันนู่ชวนินดุโตกินอ่ะบุ่มกวลข้องไงทุดิกมินปวนสักโรวัยขัดเจ้าตั้งกับปากขากับไม้ทุศิลกัววงวงกับจากสินกับที่ติโปเชลวินาอมสินอารันตีเล่นูจวนกับทหักกะกับปุยังเจกับติดหามเจียกะอามากะไลนัดเอมาวางจวนกับมิดตุยกับขับเปรศักคุมาจวนกับบกทบปะยังงมิชิงเงนยังเล่อาปัสละฟันูหันถาไม่จู่กับมูรซุงไม่ไอ้รองบอลตัวรินเจ้าก้ากัลูตาเสียมอลซัมจีกับเสียมจุงจุงอะกับเรื่องมุมมันเลวเจตวางชวนกับเอ็งที่มาตุยไทยเลวมาส้มไอ้รองอีเลวบอลนี่มั่วตีอินกันกลมคลังนู่เลวลูตาก็นู่อมเลวะตีอินกับตีไล่กับตีจอมเมียลอินูจู่คงไอ้โมจิงจิงอาเทกันเล่อาตีเล่ชวนกันกลมคลังอามิทินออกมาตีอินกับใบเสียมจู่กับฮอบชินะอาเลวสะเพียนเล่งาลกัดดิ้งหัลอดกัดตุกขุมาจะเมระกัดนุ่งจางหิตละจวยตูนักเบียกขานิจานไม่กันลุ่มเงยขานี่โจยม่วงกินเฮระกิมาจะวินกัลอมเลเริงตกกองขารินห้องโทมาชวนกับพูนสัลตุกะกับเฟียนเกินไล่กัดเหล่าบ่ละมาลีอิทายมตีนกันนู่ชวนมินเหล่าปันเพยงาละกะหูกัดติบันชัดนี่จะนิทรายวาระวางข้านิตักษาจักโลนี่ฮีอาติสัมเอตาคุมากมัวกังไอตัวนัตจูบิงมุบไม่กะทูทุตากะถมโนกะเป็กงานมลกะฟอนบันวุตินเรมรัวตากะโคละลุงเลยจินปุยกะสอมจวนนี่จันละมาหน้าวางินลุงเลยอมซาทูสอยะอังไอถัดโลเมลวิวบกมาลียังไงไม่ตีเลยตีนกะถมโนเป็กซาจูเมละนู่ลุงเลียกะจินล็อกโดนกะติงาลวัดไว้นางะจินชัวจีลูกเทนมเต้นเชียดันโตฮีอาติสุปะนู่กี่มาฮีกะทิมายังตีอินกะมิดตุยลวงงาลงี้ยงใหญ่เองังฮาร์สัตเนเชียงไอโตอากะนู่ชวนมินเอ็นงุนเวียวใหม่นู่กะเล่าหัวหุน่าเฟลเวกมายังอุเรมรัวตะโปออมาตีอินกะตีสัตถากไลกะลีปะขมกะดาชัวซาจุกะอินทอลมลสกูตี้ก็แข่งกันเนี่ยตีนจับบีกับบันป้าเจ้ากันนู่ชวนมินดังดูบีกลูวินชาเดวินมินคาเวไหมลุงเลยก็ลู่ชวนไกลละมันิโตกันนู่ฟอนินก็เทนโตทูก็สิลงาลวัตตาอุเรมรัวตัดเทนน่าโฮเทลลำปันชวนก็ทานงาลโฮเทลก็ตัดชวนมินเลวมัวก็มาลีเอ็งริรุงเอ็มวยปุถุดเลยตีนเลวนุยวาร์อาตำลึกตุกกะละสิลเวกังเจตีนารุมลำกันปันนะกะเทียนนูทีอากะเลวเชเวลกโลวารัลกะดูอากะสัมหูจุโตเอลิงกะสุปะมลมลละนวะเจียโลเวโออาติสุปะอามัลจุงาเล็ปท็อปจูบิงาร์งาร์เกมังเงนาตีอินกะนุยสุกะอิตานากะทกอาติจวนกะเลวนุยวาร์คอยเวงังเทียนนูจูอมตีนัสนาบีอาลุงเลจังอัลเลวเตียนียตีอินกะเบกะไฮรักกะรักะโอเลตายละมามีติงกันในเสียกะเลวเลทาร์ลวังตีนัชวกวุตากะอินทากวัดวัตตาดาร์ทลังมาชูอินกะหมายเวลาจวนเมคอัพกะหน่อยมวลมัวละกะตบจัดดาร์ทลังอัทละเลวลังจุกเอมากะนิเลวตีกะเสียกะไม่มีชิงฮาลสกงายากะในเลยเทลลูจันเรียกะในไลจวนกะเหลหลวังเงกะเอตุยเลยเทเดอร์ลู
วเรมรัวตลาดจูงเงยฉลูนัสซาเองมากระสวยไทยบกซีโลดาร์สรีบอร์เวลาลุงเลยกันสวสนะวเรมรัวตะการิงกังกลทุงอาคาตกิงกะทะเลฮักทีนวเรมรัวตะจวนกะกุดรนวานินมินทลามวนตุมเวเลียมาลีอิดัมเลวจอกเอ็มมุนิเลโออาคาตกจวนติเลเจ้าทีนเกย์โรเองมุนเฮียนมินมอลตลาตากังอยการไมตาขันดิงโรตีอินเวงไลลีปักขตาจวนกะดินตีระเฮลายาเฮียนเมลเชียที่ไหนมออาติจวนกะลูกะบุงุดสเต็ปทุยตักปักขัดที่กันโจทลาอากะหาโตเล่ไมมาลีอิจียงเอมวเรมรัวตะจวนอาติสุปะจียงเอกันเคร่งโตลมกะเทียนูเตนาจวนตีอินสเต็ปโตปะจังละวักละวะจวนกังกัลเพียอินลุยลำเวโตเล็กๆชัวกิกะกะระปะปะขัดเทียนลูลูดรูอารนติจวนกะลุปุยะวเรมรัวตะเอรอคิมคิเดวเองอินดัวจูปะอุปะเวลำเล็กๆจวนมินเทกงุนเวียวบกเจ้าลูกปีเทียนนูกันเนียกะติจวนอเมงโกกไหมป้าเองเนี่ยนูวลายลำเล็กๆอินวันไฟเมลเอเมมฮีรูมาตั้งเลวชัวกินดิ่งเดวจัตตาเจ้าลูกปีเทียนนูกันเนียเตียจูป้าจวนติเลสุป้าจูนูจูเมงเดวจุกจุกเฮียนกะเชียบ่อยจูจันจินินเชมนี่ไงเวนเมลเฟเฮียนารันตีอิทุปต์เต็งอูป้าเบิร์จวนารันตีวัตตาป้ามาเรมอีฟันเจ้าลูกปีจูที่โตอารวงจูอิงขลุดอนขามาซ้อนไปนี่กะติจวนขวเวลฮีดิงตัดจูเตมติตุเรียนอะไรชุบเองไอ้ชายอมเสียเองทุบเบลเซียนโดนลงไอ้ชายชั่วโรทีนู่เบิร์จูทินริมตาไม่ป้าเบรรออินดอมตลกตลกทุ่งจุดตาเจ้าลูกปีใครทัดนี่ทีนู่เบิร์จูก็กอกตัดสก้ามาลีโฮเตียงเรมรัวตัดจวนก็กุตารนวัวนากะลูทิ้งขานางเฮียนอีฟาชนข้าอีมวลพาวิลาววางอินิทัตันิลอมนี่อัทราวจูจอลเทลวสินตีอินกายินเซอรุนัสสมัยจูนูเมลาจวนเหล่านั้นนัสตะการอนลังชวกงาลวอร์วอร์จูตาป้าเบิร์จวนมิเตนอมนูตีอินาเบงซอกะกาฟานุทราวเฮียนกำมังละมาไว้ตามินโคลทีนัสินอัติคูดาร์ดาร์กับปูเฮเมย์เชียเชียฮีนิลาวอัทุรวลปุยอับเบลป้าเจ้าลูกปีพองสวลตุงไอพกหันเชมนาพูนี่ตีนกับเบียงมิดดีลวงจุกัสุโตกะจุตาเรมรัวตะจุมันหม้อเอเมียนัดลานชวกงาละมาเซปอนละมารีฮุกะเรมรัวตะจุนนุนุกลุดเรมรัวตะมายากับเบียงเวสกะกะเต็นตักเจ็ดเจกะตีอาเอ็งมากระใส่ยมไทยลูกมาเตกะฟันูอาวะปอยวงวงตักเอมตีอาปัดลิงอรอลชวกไม่ว่าจับจวนจูอินชุงอมตะจุมินเวลเชียงแครสินนี่เอกับเบลปาเรมรัวตั้งเอฮีเจ้าลูกปีนูเบลปาขานี่มินช่องเวียวันอีค่ะลุงเล่กับลูกมาอินเจ้าลูกปีเตเวงอักกลมาสาอาโคตรลังช่วยตูเตเล่เจ้าลูกปีป้าเบียอินเองกิมกับสวยตาติจวนลูกปีร่วงเชตโตตักจุกันละชวกบกค่ะเจ้าลูกปีนูชนจวนเองมาเช่าเล่าเรมรัวตะโปอัตลันบ่มันเล่านานกับช่วยเวตานี่ค่ะเรย์เล่าเตะปลีสันเล่าเทงะเรมรัวตะเลเจ้าลูกปีนุชนจุนมันตังงาละเจ้าลูกปีทาราวโปหาดำเทยโตเงยยังคำเก่าตลางจวนกัดดิงะกับเบียงมิดตุยลวงเงยจุกัสุเลเจ้าชินเจ้าลูกปีทำวังตะกินอมตอโรอีปาจุลงไงตัวสุงเจตีอินกับพุนสุปะกับโรสเกนจุขามากัทลากะกับฟอนรีวังจวนกับผู้จกเงยเงยปุลิสลามินมินเลวเบียอารวงข้าเจ้าลูกปีนี่เลวลูกปีป้าชวนมังอันเมลเจ็ดเฮียนารันตีกับฟอนกับออฟ้ากับสกูติดานั่งลำกับปันฮาลวุฒกองปุยอาเมชเชปักขัดินเลวผัดดินเลวังกับพูเลเรียเชนูข้ามาข้าหนึ่งไอตีนารันตีชวนกับโอกับเทียนคาระกับเลงลูกกับตีไอโป้สกข้ามาส่งกับตาอากับทิโตสินอาตีชวนกับเลหอยฮาลวัตตามาเซตูมันเลวอมเลวการันตโลดอนเจเนียตีนกับเบงบุลารันพุนสุปะสกูตีกับติดิงดตาลาวลตุกิงกับหอยกวลงาลรวยกับมาตักจวนไม่เชมิดเมงเซนรูมเล็กเข้มน้อยไหมกอร์ฟวอลวาร์ที่เซนไคเนียงหาเฮียนมินเลวหนุยวุรุวุรันอีจู